ތަހުނިޔާއާ ހެޔޮއެދުންތައް ޓީވީ ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އަރިސްކުރަން. އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ އަހަރީ ދުވަސް މިއީ. އެކަމަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބެލުންތެރިންނަށް ދެ ފަހަރު މި ދުވަހުގެ ތަހުނިޔާއާ ހެޔޮއެދުންތައް އަރިސްކުރަން. އަދި އާއްމުކޮށް އަޅުގަނޑުމެން އަހަރީ ދުވަހުގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމްގެ ޚާއްޞަ ބައެއް ގޮތުން އެބަ ހިމަނާލަން ޖުމްހޫރީ ދުވަހުގަ ޝަރަފުވެރިކަމުގެ ޤައުމީ އިނާމު ލިބިވަޑައިގަންނަވާ ބޭފުޅުންނާ ޕްރޮގްރާމް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ބައްދަލުކޮށްދިނުން. އަދި އެގޮތުން މިއަދުވެސް އަޅުގަނޑުމެން މި ބައި ޕްރޮގްރާމްގެ ހަމަ ޚާއްޞަ ބައެއް ގޮތުން ހިމަނާލާނަން. އެހެންނަމަވެސް އޭގެ ކުރިން ހިތްވަރުދިނުމުގެ ޤައުމީ އިނާމާ އަދި ޝަރަފުވެރިކަމުގެ ޤައުމީ އިނާމު ލިބިވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް މެދުވެރިކޮށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. އާދެ، މިވަގުތު އަޅުގަނޑާއެކީގަ މި ތިއްބެވީ މިއަހަރުގެ ޖުމްހޫރީ ދުވަހުގަ ޝަރަފުވެރިކަމުގެ ޤައުމީ އިނާމު ލިބިވަޑައިގެން ހަ ބޭފުޅުން. މަރުޙަބާ އިނގޭތޯ ހުރިހާ ބޭފުޅުންނަށް ވެސް. އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ހަމަ އެންމެ ފުރަތަމަ ވެސް ކޮންމެ ބޭފުޅަކަށް ދެން އަޅުގަނޑު މި ފުރުސަތު ބާލާން. ކޮބައިތޯ މި އިނާމު ލިބިވަޑައިގަތުމުން މިއަދު މި ފާހަގަކުރައްވަން ބޭނުންފުޅުވާ ޝުޢޫރަކީ؟ ޒަމާންގަނޑެއް ވަންދެން މަސައްކަތްތަކެއް ކުރުމަށްފަހު، އެ އަގު ކުރައްވައިފިކަން، ދައުލަތުން އެ އަގު ކުރައްވައިފިކަން ދޭހަވެއްޖެ ވަރަށް ރަނގަޅަށް. އެކަމާ ވަރަށް އުފާވޭ. އަދި އަޅުގަނޑު މިއަދު ވަރަށް ފުން ޝުޢޫރުތަކެއް ކުރޭ. އަޅުގަނޑު އެންމެ އުފާވަނީ މުޙައްމަދު ނަޝީދުގެ މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ މިހާ ޒުވާންކޮށް ހުންނަވަނިކޮށް އަޅުގަނޑަށް މި އިނާމު ދެއްވީތީ. އެއީ ހަމަ 2 އަހަރު އަދި ކިރިޔާ މި. އެހެންވީމަ މި އިނާމު މިހާ އަވަހަށް އަޅުގަނޑަށް ލިބުނު ކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް އުފާކުރަން ނަޝީދުގެ އަތްޕުޅުން މި ލިބުނީ. ކޮބައިތޯ ކޮންކަހަލަ މި އިޙްސާސެއްތޯ މިއަދު ކުރެއްވުނީ؟ ވަރަށް ހަމަ އުފާވި. އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބުނު ސަރުކާރުން އަޅުގަނޑު އެ ކުރާ މަސައްކަތްތައް ވަޒަން ކުރައްވާ ޝަރަފުވެރިކަމުގެ އިނާމު ދެއްވީތީ. އަޅުގަނޑު ވެސް ކުރިން ވެސް އުއްމީދު ކުރީމު ޝަރަފުވެރިކަމުގެ އިނާމު ކޮންމެސް ދުވަހަކު އަޅުގަނޑު ލިބޭނެ ކަމަށް. އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު ކުރާ މަސައްކަތްތައް ބޮޑަށް ވަޒަން ކުރެވެނީ ދިވެހި މަސްވެރިންނަށް. އަޅުގަނޑު ދަންނާނެ އަޅުގަނޑުމެންގެ ހިސާބުގެ ހުރިހާ މަސްވެރިން މާތަރާ މަނިކުބޭ ބުނެލީމަ ނޭނގޭނެ މަސްވެރިޔަކު ނޯންނާނެ. އަޅުގަނޑަކީ ހަމައެކަނި ބުޅިޖަހާ މީހެއް ނޫން އިނގޭތޯ. އަޅުގަނޑަކީ ހަމަ މަސްވެރިކަން ކުރާ މަސްވެރިއެއް، މަހަށް ދާ މަސްވެރިއެއް. އަޅުގަނޑު ހަމަ ކެޔޮޅުކަން ކޮށް މާ ހޮބީއަކަށް ކުރާނީ ކެޔޮޅުކަން ކުރުން. ރޭގަނޑު ވެސް ކުރާނަން، ދުވާލު ވެސް ކުރާނަން. އެހެން އަޅުގަނޑުގެ ހަމަ ދާއިރާ މި ހަގީގަތުގަ ވެސް. އަޅުގަނޑު ސަރުކާރު ވަޒީފާތަކުގަ އުޅުނު ކަމުގަ ވިޔަސް އަޅުގަނޑުގެ ދާއިރާއަކީ ހަމަ މަސްވެރިކަމުގެ ދާއިރާ. އަޅުގަނޑު ދަންނާނެ ހަމަ ހުވަދު އަތޮޅުގެ ހުރިހާ، ހުވަދު އަތޮޅު ނޫން، މި ދެކުނުގެ ހުރިހާ މަސްވެރިން ވަރަށް ރަނގަޅަށް ދަންނާނެ. ގާތް ރައްޓެހި މީހުން. އެހެންވީމަ ވަރަށް އުފާވި، ވަރަށް ހިތްހަމަޖެހުނު، އެ މީހުންނަށް އަޅުގަނޑު މިއަށްވުރެސް ކުރިއަށްވުރެސް ބޮޑަށް ތައާރަފް ވީމަ، ތައާރަފް ވާނެކަން ޔަގީން. އަޅުގަނޑު ހަމަ ގައިމުވެސް މިއަހަރު މި ދިވެހި މަސްވެރިންނަށް ވަރަށް އުފާވެރި އަހަރަކަށް ވެގެން ދާނެ، މަސްވެރިކަމުގެ ސިނާއަތުން އުފާވެރި އަހަރަކަށް ވެގެން ދާނެ، ޝަރަފުވެރިކަމުގެ އިނާމު ލިބިވަޑައިގެންނެވި ބޭފުޅުން ތެރޭ ދެ ބޭފުޅަކަށް މަސްވެރިކަމުގެ ދާއިރާއިން ހިދުމަތް ކުރުމުގެ މި ގޮތުން އިނާމު ލިބިވަޑައިގަތީ. ކޮބައިތޯ ކޮންކަހަލަ އިޙްސާސެއްތޯ ކުރެއްވެނީ؟ އަޅުގަނޑަކީ މަސްދޯނިފަހަރު ދުއްވާ ވަރަށް ގިނަ ޒަމާންތަކެއް ވެއްޖެ. މިހާރު 44 އަހަރު ގާތްގަނޑަކަށް ދޯނިފަހަރު ދުއްވާތާ. އެއީ އަޅުގަނޑު ދުއްވާ ހުންނާނެ އަޅުގަނޑުގެ އަމިއްލަ އެއްޗިއްސާ ކުއްޔަށް ހިފައިގެންނާ މިކަހަލަ ދެގޮތަކަށް ދުއްވާ ހުންނާނެ. އެ ހުރިހާ ކަމެއް ކުރަމުން އައިރު 44 އަހަރު ވީއިރުވެސް އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް މި މަސްވެރިންގެ ދުވަހެއް އޮވޭ ނޯވޭ އިނގިފަކާ ނެތް. އެ ނޭނގޭ ކަމަކީ އަޅުގަނޑު މިހާ ޒަމާން ވަންދެން މިކަން ކުރާއިރުވެސް އެހެން ކަމެއް ވަޒަންކޮށްލާ ބަލާލާ މީހަކު ނެތް. ނެތީމަ ދެން އަޅުގަނޑު މިހިރަ ވަންނާނެ އެކަން ޚަލާސް ކޮށްލައިގެން ދެން އެކަން ނުވާނެ ކަމަށް ހިތާ. ދެން އަޅުގަނޑުވެސް ވަރަށް ބޭނުންވޭ، އަޅުގަނޑުވެސް ވަރަށް ކުޑައިރުގަ މިކަން ފެއްޓީ. އެންމެ ފުރަތަމަ އަޅުގަނޑު މަހަށް ދާން ފެއްޓީ. މަހަށް ދަމުން ދަމުން ގޮސް ދެން ހަމަ ހިތަށް އެރީ ހަމަ މިކަމުގަ ކުރިއަށް ދޭތޯ ބަލާނަމޭ. ހިތަށް އަރާ ދެން އޭރުގަ ދެން މަހަށް ގޮސް ގޮސް މާ ބޮޑު އެއްޗެއް ނުލިބޭ. ނުލިބޭތީ ދެން އަޅުގަނޑު އެކަން ހުއްޓާލީ ދެން ދިޔައީ ދަތުރު ކުރަން. ދަތުރު ކުރަން ގޮސް ދަތުރު ކުރަމުން ލާރި ހޯދައިގެން އަޅުގަނޑު ލާރި ހޯދާ ދެން އައިސް ދޯނިފަހަރު ގަންނަން ފެއްޓީ. ބަނުމާ ގަތުމާ މި ހުރިހާ ކަމެއް ފެއްޓީ. ފައްޓައިގެން މިހާ ހިސާބަށް ދިޔައިރު މިހާރު ގާތްގަނޑަކަށް އަޅުގަނޑު އިންނާނެ ވަރަށް ގިނަ އަދަދެއް، 19 ދޯނި ގަންނަ ކޮންމެސް ވަރަކަށް އިންނާނެ. ބަނދެފަޔާ ކުއްޔަށާ އެގޮތް ގޮތަށް. ދެން އެނަކަށް ތި ކަންނެލި މަސްވެރިކަން ވެސް އެންމެ ފުރަތަމަ ފެއްޓި މީހަކީ އަޅުގަނޑު. އަޅުގަނޑުމެން ކުރަމުން އައިރު އަޅުގަނޑަށް ލިބެނީ ކިލޯއަކަށް 10 ރުފިޔާ. އޭރުގަ ސަރުކާރަށް ނަންގަވާ ޑޮލަރެއް ކިލޯއަކަށް. އަޅުގަނޑުމެން ލިބޭ އެއްޗަކަށް ވަރަށް ބޮޑު އެއްޗެއް ނަންގަވާ. އެކަމަކު އެހާތަނަށް ދިޔައިރު އަޅުގަނޑުމެން މި މަސައްކަތުގަ ކުރިއަށް ދާނެ މަގެއް އަޅުގަނޑަށް ހޯދޭ ނުދެއްވާ. އެ ނުދެވޭ އަޅުގަނޑު ނަންގަންނަ ކަމަކީ މިހާރު އަޅުގަނޑުމެން އެކަން އެހެން ކުރަމުން ދިޔައިރު ވެސް އައިސްކޮޅެއް އެއްޗެއް ވެސް ސަރުކާރަކުން މަސައްކަތެއް ކޮށްގެން އެއްކޮށް ހޯދާ ދީފަކާ. އެއީ އެންމެ މުހިއްމު ކަންތައް. ދެން ހަމަ ގައިމުވެސް މިއަދު ވަރަށް މި އުފާވެރި އިޙްސާސެއް ކުރެއްވޭ. ވަރަށް އުފާވޭ އަޅުގަނޑު. ވަރަށް ބޮޑަށް އުފާވޭ. މިއަދު މި ޝަރަފުވެރިކަމުގެ އިނާމު ލިބިވަޑައިގެންނެވި އަންހެން ބޭފުޅަކީ ޚަދީޖާ އަބޫބަކުރު. ކޮބައިތޯ މިއަދު ކޮންކަހަލަ ޝުޢޫރުތަކެއްތޯ ހާމަކޮށްލަން ބޭނުންފުޅު؟ އަޅުގަނޑު މިއަދު ވަރަށް އުފަލުން މިހިރީ. ދެން އަޅުގަނޑު މިއަދު ހަމަ މާތް ﷲ ކިބަފުޅަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑުގެ ހަނދާނަށް މިއަދު އަންނަނީ އަޅުގަނޑުގެ މައިންބަފައިން ވަރަށް މަސައްކަތްތެރި ހީވާގި ބައެއް އެއީ. އެހެންވީމަ މައިންބަފައިންގެ މަތިން ހަނދާންކޮށް މި އެދި މަރުޙޫމް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ދެއްވުން އެދި ދުޢާ ކުރަން. މި ދަނޑިވަޅުގަ އަޅުގަނޑު ހަމަ ހަނދާނަށް އަންނަނީ މައިންބަފައިން. ޙަސަން ޤާސިމް، މި ބޭސްވެރިކަމުގެ ދާއިރާއިން ޝަރަފްވެރިކަމުގެ ގައުމީ އިނާމް ލިބިވަޑައިގަތީ. މިއަދު މި އިނާމް ލިބިވަޑައިގަތުމުން ކުރެއްވޭ އިޙްސާސްތަކަކީ ކޮބާ؟ ދެން ދަންނަވާނީ ކީކޭތޯ، ވަރަށް އުފާވޭ އިނގޭތޯ. އެއީ އެންމެ ބޮޑަށް އުފާވަނީ އެމީހަކު ކުރާ މަސައްކަތެއްގެ އަގު ވަޒަން ކުރާ ބަޔަކު ތިބެ، އެކަމުގެ އަގު ވަޒަން ކުރާ ކަމަށް ވަންޏާ އެ އަދި ވަކިން ބޮޑަށް އުފާ ކުރަން ޖެހޭނެ ކަމެއް. ކުރެވޭނެ ވެސް ކަމުން އަޅުގަނޑު މިއަދުގެ ސަރުކާރަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. މިހާ ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 47 އަހަރަށް ވުރެ ގިނަ ދުވަހެއްގެ ޚިދުމަތުގެ އަގު މިއަދު އަޅުގަނޑަށް މި ލިބިގެން ދިޔައީ. އަދި މިހާރުވެސް ބޭސްވެރިކަމުގެ މަސައްކަތް ކުރައްވަމުން ތި ގެންދަވަނީ؟ އަޅުގަނޑު ބޭސްކުރަން ފެއްޓީ އުމުރުން 15 އަހަރު. އެއީ 1955 ވަނަ އަހަރު ހަނދާން. ދެން ބޭސް ކުރަމުން ގެންނަނީ ދިވެހި ބޭހަކީ ތަޅާ، ދިޔަފެލާ، ފުނޑާ، ކައްކާ، އެކަހަލަ ކަންތައްތަކެއް ކުރާ އެއްޗެއް. ގަސްގަހުގެ ފަތާ އެއްޗެހި އެއްކޮށްގެން. ދެން އެހެންވީމަ ގޭދޮރުގަ ކުރާ މަސައްކަތެއް. ދެން އެހެން އޮއްވާ މި ވީގޮތަކީ، އޭގެ އެކި ފަހަރު މަތިން ކުލިނިކެއް ރަޖިސްޓްރީ ކޮށްގެން ނޫނީ ބޭސް ނުކުރަން އަންގަވައިފި. ބޭސް ނުކުރަން އަންގަވައިގެން ކުލިނިކެއް ރަޖިސްޓްރީ ކުރީ. ކޮށްގެން ބޭސް ކުރަނިކޮށް އެތަނަށް ބައްލަވަން ވަޑައިގެންނެވި ބޭފުޅުން އަންގަވައިފި. ކުލިނިކުގަ ދޫލަ އަޅާފަ ހުރެގެން ނުވާނެ. ކައްކާ އުނދުން ހުރެގެން ނުވާނެ. ވަން ކީކުރާ ވަނެއްހޭ ދާ ހުރެގެން ނުވާނެ. އަޅުގަނޑުގެ ބޭސްވެރިކަން އެ ދިޔައީ އެ ހިސާބުން. ދެން ހަމަ އޭގެ ފަހު ދުވަހު އަޅުގަނޑު ކުލިނިކު އުވާލަން ދަންނަވައިފި ހެލްތު މިނިސްޓްރީ. އޭގެ ފަހު ދުވަހު އުވާލައްވައިފި. ދެން މިހާރު އަޅުގަނޑު 57 އަހަރު ވަންދެން ކޮށްފައި މަސައްކަތަކަށް ވާތީ ވަރަށް ގިނަ ބަލި މީހުން އަޅުގަނޑާ ގުޅުން އޮވޭ އަދިވެސް. އެހެން ބޭފުޅަކު ވަޑައެއްނުލައްވާ. އަޅުގަނޑަށް ވީ ކަމެއް ކޮށްދޭން. ދެން އަޅުގަނޑު އަޑުއިވިގެން ދިޔަ މި ބޭސްވެރިކަމުގެ ރޮނގުން ލިޔުއްވާފަ ހުރި ބައެއް ލިޔުއްވުންތައް ޝާއިޢުކުރުމަށް މަސައްކަތް ކުރައްވަމުން ގެންދާ ވާހަކަ. ކިހާ ތަނެއް އަޅުގަނޑު ހަމަ ގައިމުވެސް އެ ލިޔެވިފަ ހުރި އެއްޗެއް އާންމުންނަށް ފެނިގެން ދިޔުމަކީ ވަރަށް އަގުހުރި ހިދުމަތަކަށް ވެގެންދާނެ. ކިހާ ތާކު ފެންނާނެ؟ ވަރަށް ބޮޑު ބައެއް އޮތީ ނިމިފަ. ދެން އެ ކުދިން އެކަން ނިންމާނެ ދެއްތޯ. އަޅުގަނޑު ކުދިން ކޮންކަހަލަ ވާހަކަތަކެއްތޯ މި ފޮތުގަ ހުންނާނީ؟ އޭގަ ހުންނާނެ ވަރަށް ގިނަ ވާހަކަތައް އިނގޭތޯ، ބޭސްވެރިކަމާ ބެހޭ ވާހަކަޔާ. އެކި ރޮނގު ރޮނގުން ވާހަކަތައް ހުންނާނެ. ދީނަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ހާއްސަކޮށް ދެން ފާހަގަކުރާނީ ޒުވާނުންގެ މެދުގަ ވަރަށް މަޤްބޫލު ބޭފުޅަކީ، ވަރަށް ގިނަ ދާއިރާތަކުން އިޖްތިމާޢީ ހިދުމަތްތަކެއް ކުރައްވާފަ ވަނީ. މިހާތަނަށް މި ދެން އަޅުގަނޑު ފުރަތަމަ ސުވާލު ކޮށްލާ، ކޮން ކަމެއްތޯ މި އިންސްޕަޔާ ކޮށްދިނީ އިޖްތިމާޢީ ހިދުމަތްތަކަށް މިހާ ބޮޑު ކޮމިޓްމަންޓެއް ވުމަށް؟ އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑަށް ހީވާ އެއްޗަކީ އިނގޭތޯ، ގައުމެއް ތަރައްގީވެ ކުރިއަރާނީ ގައުމުގެ ހުރިހާ ރައްޔިތުން އެކަމަށް މަސައްކަތްކޮށްގެން. ދެން މާތް ﷲ އިންސާނުންނަށް ތަނަވަސްކަން ދެއްވަނީ އޭނަ އެކަނި އެ ބޭނުން ކުރާކަށް ނޫން. އިނގޭތޯ؟ އެހެންވީމާ، މި ޒަމާނުގަ އެއަށް ކިޔާ ނަމެއްވެސް އޮވޭ އިނގިރޭސި ބަހުން ކޯޕަރޭޓް ރެސްޕޮންސިބިލިޓީއެކޭ ކިޔާ. އޭގެ ހަގީގީ މާނަޔަކީ ރައްޔިތުންނަށް އެހީވުމާ، އެ ކުންފުންޏެއްގެ ފަރާތުން ނުވަތަ އޭނާގެ ފަރާތުން ހިއްސާ ކުރުން. ދެން އަޅުގަނޑު ހީވަނީ ހުރިހާ ވިޔަފާރިވެރިން ވެސް ވިސްނަންވީ ތަންކޮޅެއްހެން ގައުމުގެ މަސްލަހަތެއް ނެތިއްޔާ، އޭނާގެ ވިޔަފާރި ވެސް އެ ގައުމަކު ނުހިނގާނެ. ދިވެހި ރާއްޖޭގަ ހަމަޖެހުމެއް ނެތީވިއްޔާ، ޓޫރިސްޓުން ވެސް ނާންނާނެ، މި ވިޔަފާރި ވެސް ހަމަ ނުހިނގާނެ. އެހެންވީމަ، އަޅުގަނޑު ބޮޑަށް އަޅުގަނޑު ވިސްނަނީ، އަޅުގަނޑަށް ކުރެވުނު ހިއްސާއެއް ކޮށްގެން މި ޤައުމުގެ މަސްލަހަތު ދެމެހެއްޓޭތޯ މަސައްކަތް ކުރުން. މަސްލަހަތު ދެމެހެއްޓޭނީ އެންމެ ފުރަތަމަ އެކެއް ޒުވާނުންނަށް އެމީހުންގެ މުނިފޫހިފިލުވުމަށް އަދި އެމީހުން ކުޅިވަރު ކުޅުމަށް މި ކަންތައްތައް އެމީހުންނަށް މަގުފަހިކޮށްދީގެން. އަމިއްލަ ޖަމިއްޔާތަކާ، އަމިއްލަ ޖަމާއަތްތަކާ މިމީހުން އަހުލުވެރި ކުރުވައިގެން، އުނގަންނާދީގެން ކިޔަވާދީގެން. މިހާރު މިއަންނަނީ ލޯކަލް ގަވަނަންސުގެ އިންތިޚާބު. އަޅުގަނޑު މަސައްކަތް އެބަ ކުރަން މިހާރު އެމީހުންނަށް ވެސް ކިޔަވާދޭ ތަނެއް ބަޑޮހުގަ ތައްޔާރު ކުރެވޭތޯ. އެއީ ވަރަށް މުހިންމު ކަމެއް. އެ ކިޔަވާ ނުދީފިއްޔާ އެ ކުރިއަކަށް ނުދާނެ. އެހެން މުޅި ޤައުމުގެ ތަރައްގީ މިއޮންނަނީ ހުސްއެކަނި ސަރުކާރުގެ ޒިންމާއަކަށް ވެފައެއް ނޫން އިނގޭތޯ. ހަމަ ފޯރާ ކޮންމެ ފަރާތެއްވެސް އެކަމުގެ ޒިންމާ އަދާކުރަން ޖެހޭނެ. އެހެންވީމަ ދެން ހަގީގަތުގަ މީ ހަމަ ދެފަރާތުން އެއް ކަމެއް. މީ ހުސްއެކަނި ހުރިހާ ކަމެއް ހަމަ ހިލޭ ސާބަހަކަށް ކޮށްދިން ކަމުގަ ވިޔަސް އޭގެ ނަތީޖާ ސީދާ ފައިސާގެ ގޮތުން ނުލިބުނު ކަމުގަ ވިޔަސް އިނގޭތޯ، ކިޔަވައިގެން އަންނަ ކޮންމެ ކުއްޖެއް ގައުމަށް ކޮށްދޭ ޚިދްމަތެއް. އެ ހަމަ އޭނައަށްވެސް ލިބޭ ހަމަ ޚިދްމަތެއް. އެހެން ނޫންތަ؟ މިހާތަނަށް މި ހިއްސާ ދީފާ އިޖްތިމާޢީ ކަންތައް ތެރެއިން ނުވަތަ މި ކޮށްދެއްވާފާ އިޖްތިމާޢީ ޚިދުމަތްތައް ތެރެއިން މި ވަކި ކަމެއް ފާހަގަކޮށްލެވޭތޯ އެކަމެއް މި ފެނިވަޑައިގަތުމުން ނުވަތަ މި އެހީތެރި ދެއްވި މި ޖަމިއްޔާއެއްގެ މަސައްކަތް ފެނިވަޑައިގަތުމުން އަދި މި ހަމަ ހިތްޕުޅަށް ހިތްހަމަޖެހުން ލިބިވަޑައިގަންނަވާ ނުވަތަ ފަޚުރުވެރިވާ ވަކި ހާއްސަ ކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އާދެ، އަޅުގަނޑު ފެއްޓި ޖަމިއްޔާތަކުގެ ތެރެއިން ސަރފިން އެސޯސިއޭޝަން ވަރަށް ރަނގަޅު ބައިނަލްއަޤްވާމީ ކާމިޔާބުތަކެއް ހޯދާފައި. ޑައިބެޓިކް އެސޯސިއޭޝަން ވަރަށް ރަނގަޅު ކާމިޔާބުތަކެއް ހޯދާފައި. އަދި ހަމަ އެހެން ބޮޑީ ބިލްޑިން ފެޑަރޭޝަން ވެސް ގޯލްޑް މެޑަލް ހޯދުމާ މިކަހަލަ ކަންތައް އެބަ. އަޅުގަނޑު ދަންނަވާނީ އިނގޭތޯ ދިވެހިންނަކީ ފުރުސަތު ނުލިބިފަ ތިބި ބައެކޭ. ފުރުސަތު ދިވެހިންނަށް ދީފިއްޔާ ހަމަ ދުނިޔޭގެ އެހެން ގައުމުތަކެކޭ، ހަމަ ތަރައްޤީ ގައުމުތަކުގެ މީހުންނާ ހަމަ ވާދަ ކުރާނެ. އަޅުގަނޑަށް އެތަން ފެނުނު، ސަރފިންނުން އެތަން ފެނުނު، ބޮޑީ ބިލްޑިން ފެނުނު، މިހާރު ޑައިބެޓިކް އެސޯސިއޭޝަން ވެސް ހަމަ އެގޮތަށް ބައިނަލްއަޤްވާމީ ޖަމިއްޔާ ގުޅިގެން އެ ކުރިއަށް ގެންދަނީ ކަންތައްތަކާ އެއްޗެހި. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އިނގޭތޯ ހަމަ ދިވެހިންނަށް ފުރުސަތު ހޯދާ ދިން ވަރަކަށް ދިވެހި ޤައުމު ވެސް، ދިވެހި ރާއްޖެ ވެސް، ދިވެހިން ވެސް ހަމަ ކުރިއަށް ދާނެ. މުޙައްމަދު މަނިކު، ކޮބައިތޯ މުޙައްމަދު މަނިކު މަސައްކަތުގަ ދެމިހުންނެވުމަށް އެންމެ ބޮޑު ހިތްވަރެއް ލިބެނީ ކޮން ކަންތައް ނުވަތަ ކޮން ފަރާތްތަކުންތޯ؟ އަޅުގަނޑު އެންމެ ބޮޑު ހިތްވަރެއް ލިބެނީ އަޅުގަނޑު އަންހެނުން ފަރާތުން. އަންހެނުންނަކީ އަޅުގަނޑުގެ މަސައްކަތުގެ ގާތްގަނޑަކަށް ހަމަ 60% ހިއްސާވާ މީހުން. އަޅުގަނޑަކީ ބަލި މީހަކަށް ވާތީ، އިށީނދެގެން ކުރެވޭ ކަންތައްތައް އަޅުގަނޑަށް މި ކުރެވެނީ. ތެދުވެގެން ކުރާ ކޮންމެ ކަމެއް ކުރާނީ އަންހެނުން. ދެން ދޭތެރެ ދޭތެރެ މަސައްކަތު މީހުން ވެސް ގެންގުޅެން އަބަދުވެސް ކޮންމެސް ބަޔަކު ވެސް ކައިރީ ގެންގުޅެން. އަޅުގަނޑަކީ ވަރަށް އެހީތެރިން ގިނަ މީހެއް. އަތޮޅުގެ މީހުންނާ، ރަށު މީހުންނާ، އަދި ދަންނަ އެންމެންނަކީ ވެސް އަޅުގަނޑަށް ވަރަށް ގާތްކަމަށް ބަހައްޓާ ބަޔަކަށް ވާތީ އަބަދުވެސް އަޅުގަނޑު ކައިރީގަ އެހީތެރިން ތިބޭނެ. ހަމަ ކަމަކަށް ގޮވައިފިއްޔާ ހަމަ ގާތްގަނޑަކަށް ހަމަ ވާހަކައަކީ އެދުނު ވަރަކަށް މީހުން އަންނާނެ ކޮންމެ ކަމަކު ކޮށްދޭން. އެހެންވީމަ އަބަދުވެސް އެހީތެރިން ތިބޭތީ ބުނާން އެންމެ ބޮޑަށް އަޅުގަނޑަށް އެހީތެރި ދެނީ ހަމަ އަންހެނުން. އަންހެނުންގެ އެހީތެރިކަން އެންމެ ބޮޑަށް އަބަދުވެސް ލިބިފަ އޮންނަނީ. މި ކީއްވެގެން ކަމަށްތޯ މި މަސްވެރިންގެ މި